안녕하세요. 저는 지금 48시간 프리패스로 이번에는 포레스트 판타지아를 왔어요. 여기는 제가 처음 제주 왔을 때는 그냥 제주 조각공원으로 해서 주간에만 했었는데, 이제 몇 년 전에 포레스트 판타지아라고 해서 이렇게 화려한 조명과 볼거리, 조각품들이 되게 밤에도 이쁘게 꾸며져 있거든요. 그래서 제주도는 사실 그렇게 밤에 볼 게 많지 않거든요. 그래서 제가 이제 이런 걸 많이 찾아다녔는데, 저는 여기랑 거기 서귀포 천지연폭포를 밤에 많이 가요. 그리고 제가 이제 가족들 여행 오기 전에 우리 아이들이, 조카들이 놀 수 있는 곳인지 한 번 더 제가 먼저 가보거든요. 근데 여기는 정말 그 예쁜 곳이었어요. 저 또 갑니다. 근데 저희가 이제 이게 밤에 오다 보니까 저희 조카들 이제 동생네 가족들이 이렇게 놀러 오면은 제가 이제 여기를 데리고 왔는데 조카들이 졸려가지고 약간 아이들이 어리면 아이들이 이 시간은 좀 잘 수 있거든요. 이제 약간 밤에 조명으로 돼 있는 예쁜 곳이기 때문에 이제 늦게 오면 아이들이 잠을 잘 수 있기 때문에 너무 어린 나이 아이들 같은 경우에는 낮에 너무 이제 신나게 뛰어놀았으면은 여기 오면은 그 유모차에 앉아서 잘 수 있어요. 그거는 좀 생각을 하셔야 돼요. 근데 사진 찍기 참 좋거든요. 그래서 이제 여기도 48시간 프리패스로 오면 참 좋은 곳이라고 생각해요. 제가 이제 주차장에서 나와가지고 이제 그 매표소로 걸어가는 길인데요. 제가 원래 이 조명을 찍으려고 했더니 그 빛 번짐이 너무 심하더라고요. 보시면 이렇게 그 길이 다 이렇게 조명으로 돼 있어요. 예쁘죠? 예. 제가 그래서 예쁜 조명을 찍어보고 싶었는데 그 부득이하게 제가 나오게 됐습니다. 그리고 만약에 들어가서도 조명이 이렇게 빛이 너무 심해가지고 그러면 아마 그냥 제 얼굴만 나올 수도 있을 것 같아요. 아무튼 이뻐요. 되게 밤에 그 이쁘게 뭐지 조명이 반짝반짝거려서 볼거리가 참 많아요. 여기 오시면 좋아요. 근데 제가 막상 이렇게 찍을 때는 되게 빛이 번져가지고 그런데 막상 제가 저를 찍어봤는데 실제로는 이렇게 안 나오더라고요. 그 동영상은. 그래서 제가 그냥 가는 길을 찍어보고 있어요. 이 감귤나무거든요. 근데 밑에서 조명이 들어가서 보기 되게 이뻐요. 여기는 참 입구도 이쁘게 잘 해놨더라고요. 그래서 그때 어떤 생각했냐면 그냥 여기 입구에서만 놀아도 되겠다는 생각을 하기도 했어요. 제가 이런 약간 생각들을 하는데 어쨌든 들어갑니다. 포레스트 판타지아 입구거든요. 안에 매표하기 전인데 되게 이쁘죠. 그 조명을 되게 이쁘게 이렇게 하얀색으로 탑처럼 이렇게 해놨더라고요. 네, 이제 여기가 매표소고요. 전 들어가서 이제 패스로 그 매표를 하겠습니다. 해주시면 돼요. 옆에서 예, 쭉 올라가셔서 이제 전망대 다녀오신 아, 다음에 전망대? 그다음에 둘레길로 이렇게 한 바퀴 빙 아, 돌시면 둘레길로요? 되고요. 네네네. 35분에서 40분 정도 걸리실 거예요. 네네네네. 그리고 음료수가 필요하면 중간에 별빛 낭만이라고 있으니까 아, 거기서? 거기서 아, 이제 뭐 따뜻한 커피나 뭐 예, 오뎅 예. 이런 것도 드실 수 있고 아, 예, 예. 마지막으로 화장실은 이 예. 입구에 하나 있고 전망대가 하나 아, 있고 알겠습니다. 네, 친절하시네요. 예, 들어오십시오. 감사합니다. 네. 친절한 설명을 듣고 나왔습니다. 이렇게 크리스마스 트리로 장식을 해놨네요. 자, 저기 멀리 보이죠? 이렇게 들어가는 입구에 이렇게 위에 조명이 있어요. 옛날에 우리 조카들하고 나왔을 때 그 기억이 새록새록합니다. 여기 유모차 두고 사진 찍었었어요. 자, 멀리서 보이는 저 사슴 보이죠? 오, 역시 제주도는 사슴이죠. 노루. 네, 제가 동영상에서 노루도 그때 찍었었는데 노루가 생각보다 여기 되게 많아요. 도로에도 한 번씩 막 나오거든요. 그 조각공원에 있는 그걸 갖다가 이제 조각에다가 조각 전시도 하고 이렇게 조명을 설치해서 야간에도 사람들이 볼 수 있게 하는 곳이기 때문에 중간중간에 조각이 되게 많아요. 되게 화려하죠. 만약에 저 혼자 안 오고 조카들하고 왔으면은 여기서 사진 많이 찍었겠죠? 근데 옛날에 많이 찍었는데 저희 조카들이 그때 제가 아까 말씀드린 것처럼 자가지고 저희가 그 유모차에 태운 상태에서 막 사진을 찍었었어요. 보자. 와, 여기도 조각이 보이네요. 와, 저기는 말이 막 뛰어가는 그런 조각이에요. 멋있는 조각들이 되게 많아요. 밤에 보니까
와, 뭔가 표현할 수 없는 멋짐이 있네요. 아, 진짜 이런 여러 가지 조각들이 있고 나무는 이렇게 장식이 돼 있고요. 네, 이렇게 제가 걸어가는 속도가 너무 느리죠? 이렇게 조각이 있습니다. 네, 아까 제가 말씀드렸던 이렇게 말이 이렇게 뛰어가는 그 모습 조명도 있고요. 여기 다른 조명도 있습니다. 다른 조명이 다른 조각들. 오, 이거 되게 멋있네요. 네, 와, 가까이서 보니까 제주도는 말이잖아요. 저는 송악산을 많이 다니면서 거기 말을 방목을 하거든요. 그래서 말을 되게 많이 봤어요. 어, 그리고 말이 세 마리가 제가 좀 저녁에 늦게 간 적이 있었는데 그 말 한 세 마리가 다그닥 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 이렇게 뛰어가는 것도 봤어요. 되게 신기하더라고요. 밤에는 자기들 세상인가 봐요. 예, 여긴 중앙에는 이런 조각이 있네요. 네, 이 조각은 소라 아가씨라는 그 제목으로 돼 있더라고요. 그 위에가 소라 모양이에요. 멋있어요. 네, 이게 조각마다 다 찍으면 시간이 좀 걸리긴 하겠네요. 이건 뭘까요, 여러분? 이렇게 걸어가는 길에 보이는 돌담도 되게 이쁘죠? 그리고 이렇게 또 조명이 나옵니다. 그리고 저기는 또 오색 조명. 예쁘죠? 조금 이제 춥지만 않으면 아이들하고 오는 것도 밤에 괜찮을 것 같아요. 겨울에는 좀 쌀쌀하긴 하네요. 제주가 밤에는 바람이 좀 많이 불면 되게 춥거든요. 여기는 아이들하고 오면은 여기 사진 찍기 참 좋겠네요. 여기 이렇게 서가지고. 이거는 전망대로 추정되는 곳이죠. 좀 계단이 가파르긴 한데 아이들이 엄청 좋아할 것 같아요. 아, 이거는 동심이라고 써있는 조각인데요. 아유, 애기들 너무 귀엽네요. 동심 그 제목 그대로 동심이 느껴지고 저희 조카들이 많이 생각이 나네요. 아유, 귀여워라. 조때가 제일 귀엽죠, 그죠? 자, 그리고 요 동상 바로 옆에는 이렇게 연못이 있어요. 이쁘죠? 러브라고 써있어요. 러브. 그리고 주변으로 연못 주변으로도 이렇게 조명이 예쁘게 돼 있어요. 아, 예쁘다. 가는 길에 이렇게 중간중간에 조명길이 너무너무 예뻐요. 러브 사랑합니다. 오, 멋있어 멋있어. 이건 뭘까요? 우물 같은 곳에 뒤에 뭘 표현한 걸까요? 버섯 같아요, 버섯. 우산인가? 참 이렇게 웃기죠. 그냥 보이는 대로 다 말합니다. 아, 여기도 곳곳에 전망대가 많네요. 그냥 아이들이 올라가서 뛰어놀기 참 좋네요. 아이들은 이런 거 좋아하잖아요, 그죠? 난리가 나죠, 올라간다고, 그죠? 하트도 있고요. 나무 위에도 예쁜 조명이 있어요. 저는 또 조명길을 따라갑니다. 우와, 멋있다. 나무 밑에서 조명이 이렇게 비치는데 우와, 너무 멋있고 웅장해요. 아예 혼자 있었으면 조금 무서웠을 수도 있을 것 같아요. 네, 저기 러브라고 써있는 그 연못 그 바로 옆에 있는 나무인데요. 아, 빨간색 조명으로 하니까 약간 전설의 고향을 찍어도 될 것 같아요. 약간 무섭기도 해요. 아, 여기는 사진 포토존이네요. 우리 닮아 가는 중. 그렇죠. 닮아가죠, 우리는 서로 같이 있으면. 자, 저는 이제 혼자 왔으니까 또 사진을 안 찍고 갑니다. 와, 이것도 나무를 조명으로 멋지게 장식했네요. 아, 여기에 지금 저가 옛날에 왔을 때는 없었던 모닥불 패키지라고 있더라고요. 저기 지금 보이시는지 모르겠는데 지금 모닥불이 막 불타오르고 있어요. 저기서 뭐 소세지도 구워 먹고 약간 캠프파이어처럼 약간 그런 이벤트를 하는 것 같더라고요. 저도 아마 다른 사람들하고 왔으면 아니 저도 했을 수도 있을 것 같아요. 아니면 우리 조카들하고 오면 저런 게 다 추억이 되잖아요. 그래서 저도 뭐지 아이들하고 이렇게 놀러 가면은 항상 숯불 바베큐 해 먹으면 애들 좋아하니까 하는 것처럼 이건 아이들하고 오면 하면 좋으실 것 같아요. 예, 모닥불 패키지 하는 가족들이나 연인들이 되게 많네요. 여기는 매점도 있고 저기는
그네 타는 아이들도 보이고. 그쵸. 이제 아이들하고 오면 이렇게 약간 아이들과 또 놀 공간이 필요하고 여기가 넓어서 뛰어놀기도 되게 좋을 것 같아요. 네, 모닥불이 되게 정겹네요. 역시 겨울에는 그 모닥불 뭔가 이렇게 추억이 막 샘솟네요. 캠프파이어 이런 거 우리 옛날 많이 했었잖아요. 여기 그네도 재밌어 보이죠? 그네 줄도 조명으로 돼 있어요. 아이들이 너무너무 좋아하겠네요. 안 내리려고 하겠네요, 서로. 네, 저는 또 조명을 열심히 찍고 갑니다. 이렇게 저렇게 모닥불 패키지 하시는 분들이 되게 많네요. 여기는 또 이거는 뭐 고래인가요? 그죠? 저기 뒤에 백조도 보이고. 예쁘다. 백조가 되게 예쁜데요. 그리고 아까 입구에서 봤던 그 원뿔 모양의 그런 조명도 보이고요. 또 조각이 중간중간에 많습니다. 네. 그 조각공원을 이렇게 잘 좀 변화를 시켜가지고 그 사람들이 더 많이 이용할 수 있게 정말 좋은 아이디어를 낸 것 같아요. 저기 또 빨간불입니다. 색깔이 변하는군요. 그렇죠. 여기 또 자전거를 해놨네요. 그쵸. 자전거에 앞에 그 바구니가 있어야 되죠. 저기에는 또 도시락 바구니가 있어야 되죠. 물론 도시락 싸는 게 너무 힘들긴 해요. 그죠? 엄마들 정말 대단합니다. 그죠? 와, 저기는 뭐 동물 가족들이 사슴인가요? 노루인가요? 동물 가족들 조명이고요. 여기도 포토존이네요. 네, 그렇습니다. 저기 아까 제가 말씀드렸던 조명이 계속 바뀌는 나무입니다. 바뀌어라! 바뀌었다. 또 바뀌어라! 바뀌었다. 또 바뀌어라! 네, 바뀌었습니다. 저는 아이고 귀여워라. 노루 가족들한테 가고 있습니다. 안녕 얘들아. 제주도 개그 이모가 왔어. 재미없다고? 노잼이 뭐라고? 그래 좀 웃어줘. 와 크다. 엄마 배고파요. 그래? 그럼 밥을 먹을래? 엄마 밥은 싫어요. 혼자서 참 잘 놀죠? 저는 그래도 재밌습니다. 저는 제가 재밌어요. 남들은 노잼이라고 할지라도 전 재밌습니다. 이것도 지금 색다른 여행인 것 같아요. 저는 이제 여기 이렇게 항상 오면은 물론 전 조카들 보여주려고 동영상도 많이 찍고 사진도 많이 찍는데 뭔가 이렇게 뭐 약간 유튜브에다 올린다는 생각으로도 찍으니까 또 다른 재미인 것 같아요. 제가 지금까지 제주도 이제 다니면서 느꼈던 그 재미에 뭔가 이렇게 좀 사람들한테 보여주고 싶어하는 이쁜 거 보여주고 싶고 좋은 거 보여주고 싶어하는 그런 좀 재미가 또 생기네요. 좀 재밌어요. 그래서 좀 약간 심심할 때도 있거든요. 혼자 다니면. 근데 재밌어요. 좋아요. 제가 방금 웃긴 일 있었는데 제가 한복을 되게 좋아하거든요. 그래서 지금 개량 한복을 입고 나왔거든요. 이게 뭐 설날이라서도 있지만 저는 워낙에 한복을 좋아해서 제가 좀 한복이 많거든요. 그래서 뭐 설날이라서 또 입었습니다. 근데 가족분들이 저한테 걸어오시는 거예요. 왜 그러시지 했는데 그 어머니께서 웃으시면서 제가 건표하는 사람인 줄 알았대요. 그죠? 보통 이런 한복 입은 사람들이 건표를 하죠. 그죠? 저도 웃었네요. 그래서 아까 말씀드렸다시피 여기 입구가 너무 이뻐요. 그래서 혹시 여기만 오셔도 돼요. 입구만 오시는 것도 저는 추천해 드립니다. 여기 조명 되게 이쁘죠? 아까 말했던 그 길 이쁘죠?